王菩萨，阿弥陀菩萨，毗地毗地菩萨，毗梨毗梨菩萨，那摩那摩阿弥陀佛。行到上嚟一咧转，喂，都做乜四处烧诶烟？又见林则徐像诶，在我眼啊前，信步而行。又见大炮一咧面，哦，原来讲紧鸦片战争呢件历史嘅开端。咩所谓水果难因？鸦片就是导火线，这一
書的資料呢，可以助你了解當年。今日所唱的曲文，又是關乎邊件啊？乃是勸世文章，勸人戒食嗰啲鴉片煙。此曲嘅原來乃是一本叫做《新月歐》的書裏面。今日龍舟改唱，都相信唱得字然。喂，老友啊，做乜你好食啊食啊？要食到鴉片煙。我問你係近來上癮呢，抑或從前？睇下你啊，你搞到面目全非，都係自己攞嚟作戰啊！交到袁彈咁嘅面口呢，都仲要兩耳垂遇見。我問你近來嗰啲行情咩話，一兩都要十幾個銀錢啊，閒餐嗰幾粒米都不怕共你無緣。睇你骨瘦如柴，最怕行近大風哥面啊，是怕關大風吹到咧你呢位嘅煙呢先。挨晚自話起身，未到下晝人影都總唔得見噃。梗係啦，晚晚都嘆到五更時分咧，先至入睡安眠。苦日日話禁煙，雖則方法未曾得善啊！若果你哋人人都肯戒，今又點到去煙尖？最怕你哋未肯心堅咧，全心嚟到推如顯咧。怕被插莊稼禍，話你是涉疑嫌。煙局守到出位，唔係你話唔認就算啊，收埋喺你老婆床下底啊，終歸係會知嘢穿。開講話搭到開船啊，都要靠人嚟做先嘅。唉，最怕惹到成身係蟻，咁就慘過鴨仔食黃啊！連
系食烟得咁艰难，不若听我双牙牙劝噃。因为食烟嘅祸害实在到癫，不若养性修心咧，戒烟为戒，常算戒烟为戒，常算咯、啊。你睇下嗰啲戒烟人士啊，生活美满团啊圆。咁就龙舟唱罢，大众身心舒也展呢。天清月朗，坏事都化烟。歌舞升平，个个都得偿所愿喎。连啲音乐都精神晒啊！大家听我都快乐连连。谁成忧苏前先生虽何路过奔前又讲路龙盖尔抄之沙拉奉苏前先生回路过东城市发怒利威真太身披戎装化太共孝梁家见到苏秦虽何路过奔前又讲路龙何以奉苏秦先生回路过东城乡其次周氏奉回宜宾都夫人佛奉回魏国公翁遂之所奉回杨老太是先谁之松封回定端后少谁之其余部下将官论功升赏圣旨杜伯更易谢谢